안녕하세요. 김순영 라인댄스입니다. 반갑습니다. 오늘 작품은요. 터치 32카운트 포올 작품이고요. 택과 리스탑은 없습니다. 뒤로 돌아서 배워보실게요. 섹시압 1, 오른발 앞으로 워크, 워크, 오른발 앞만보, 백, 왼발 백, 백, 코스터 스텝. 코스터 스텝. 카운트 해보겠습니다. 섹시압 1 카운트. 1, 2, 3, 4, 5, 6, 7, 8. 섹시압 2. 오른발 사이드 포인트. Together, 왼발 사이드 포인트. 왼발로 세일러 스텝. 비하인드 크로스, 사이드, 사이드. 오른발, 세이드박스. 크로스, 백, 사이드, 크로스. 섹시압 2 카운트 하겠습니다. 1, 2, 3, 4, 5, 6, 7, 8. 섹시압 3 카운트 스텝 설명하겠습니다. 오른발, 락킹체어. 포드락, 리커버. 백락, 리커버. 오른발, 포드샤플. 셔플 스텝. 왼발, 락킹체어. 포드락, 리커버. 백락, 리커버. 왼발로 포드샤플. 셔플 스텝. 섹시압 3 카운트 하겠습니다. 오른발, 1, 2, 3, 4, 5, 6, 7, 8. 섹시압 4 카운트 스텝 설명하겠습니다. 오른발, 앞스텝 놓으시고, 1분의 1턴 피버턴 왼쪽으로 피버턴. 다시 오른발, 앞스텝 놓으시고, 왼쪽 4분의 1턴 피버턴. 오른발, 앞만복, 백으로 가겠습니다. 맘복, 백. 왼발로 코스터 스텝. 코스터 스텝. 카운트 해볼게요. 1, 2, 3, 4, 5, 6, 7, 8. 풀카운트 한번 해보겠습니다. 1번부터 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 4번까지 했고요. 정만보면서 풀카운트 한번 더 하겠습니다. 오른발부터 7, 8, 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 자, 데모 영상 함께 시청해주시고요. 김수영 라인댄스 구독과 좋아요, 알림 설정 까만 좀 부탁드려요. 오늘도 시청해주셔서 감사합니다. 좋은 하루 되세요. 러비움